大家好，今日同大家介紹位於西沙綜合發展區嘅 Sierra。 呢度唔單止有無敵自然景觀同迷人海景，全屋仲採用咗而家好流行嘅花式奶油風，成間屋以溫柔嘅奶油白色做主調，再襯上淺木色地板同家私，充滿住法式浪漫質感啊！玄關設計都好有心思，換鞋區同儲物櫃一體化，出街嘅嘢可以順手收好。設計師仲特意拆咗原有睡房，打造出專屬兒童玩樂區，等家長可以同小朋友一齊親子共讀、玩遊戲。睇下呢個弧形書櫃，結合開放層架同隱藏收納，小朋友自己攞玩具、圖書都好方便。最貼心係全屋融入圓形弧形線條，減少晒尖角，等小朋友可以放心喺度跑跑跳跳。嚟到海景主人房啦，長虹玻璃金框屏風輕輕劃分空間，增添現代感。梳妝區有圓弧鏡同矮身儲物櫃，保持整潔。超大窗戶引入自然光，床頭朝向窗戶，每朝早一開眼就見到靚海景，真係好療癒啊！獨立衣帽間設計時尚，收納功能滿分。睡房亦都充滿童真，粉白色調配木質地板，感覺好溫柔。床頭小屋造型加埋柔和燈帶，營造出安心嘅睡眠空間。床下抽屜可以收納玩具同衣物，高身衣櫃配圓形手把，安全又實用，簡約得嚟不失